แด่ท่านทั้งหลาย ขอถวายความเคารพ ท่านพระอาจารย์มหาวราเชษฐ์นะ แล้วก็ ครับ ครูบาอาจารย์ทุกรูปครับ ขอไหว้สาครับพระอาจารย์ ครับผม เชิญไหว้สาครับอาจารย์พี่ครับ อันนี้ได้มาปะกั๋นแหมรอบนึ่งเนาะ ว่า ครับผม ในของทำเป๋นทีม ครบรอบกี่ปี๋ครับอาจารย์เนี่ย 3 ปี๋ 3 ปี๋ 4 ปี๋เข้ามา อาจารย์ ย่าง 4 ปี๋เข้ามา ครับ 4 ปี๋เข้ามาเนาะ ต๋อนนี้ก็ได้มาปะได้พบกั๋นเนาะ อาตมาพระมหาพีรวัตร ฐิตธัมโม แล้วก็ท่านพระอาจารย์มหาวราเชษฐ์ มหาวิริโย ครับ เนาะ สาธุครับ ได้มาอยู่กับทุกท่านตี้ตังวิทยุเนาะ ก็ดี แล้วก็ตังออนไลน์ก็ดีเนาะ ได้มาพบกั๋น แล้วก็ได้มาอู้จ๋ากั๋นในวันนี้นะ ก็เป๋นรายก๋านธรรมะสี่แผ่นดินเนาะ ครับ มีอะหยัง มีอะหยังพ่องอาจารย์ สี่แผ่นดินเนี่ย พุทธศาสนาเนาะ รายก๋านพุทธศาสนาสี่แผ่นดินเนาะ ปกติเฮาก็จะออกทุกวันเสาร์ โดยปกติก็จะเป๋นอันอาจารย์พระครูโสภณเนาะ พระครูโสภณปริยัติ คือผู้ช่วยเจ้าอาวาสพระรามหลวง วัดพระศรีวรวิหาร จังหวัดเชียงใหม่ ครับ ซึ่งตอนนี้ท่านก็ติดภารกิจในก๋านปฏิบัติศาสนกิจ คือเข้าวิปัสสนากรรมฐาน เป๋นเวลา 45 วัน ตี้วัดพระธาตุเจ้าสาลีจอมตองนะอาจารย์เนาะ โอ้ ซึ่ง โอ้ ซึ่ง ครับ ซึ่งอาจารย์พี ตี้ปกติก็อาจารย์ก็เข้าเป๋นประจ๋ำแล้ว เพียงแต่ว่าตรงนี้อาจารย์พีเองก็ติดภารกิจในก๋านเฮียนเนาะอาจารย์เนาะ ซึ่งวันนี้พระอาจารย์นี่เข้ามารายก๋านก็ถือว่าเป๋นเมตตาธรรมอย่างนึ่ง ตี้ของท่านนี่เมตตาเข้ามา เพราะว่าครูบาอาจารย์แต่ละท่านก็ติดภารกิจนะ ช่วงยิ่งจะ ครับ ยิ่งช่วงจะใก้เข้าพรรษา ยิ่งละปูนตอนนี้ก็มีขบวนแห่ครูบาเจ้าศรีวิชัยเข้าเมืองครับอาจารย์ โอ้ ครับ ครับ ตั้งแต่อำเภอลี้ ตั้งแต่บ้านปางเนาะ ครับ คือท่านตังจังหวัดละปูนมีแนวคิดตี้จะยกย่องนะ ยกย่องครูบาเจ้าศรีวิชัยเนี่ย เชิดชูเนาะ เชิดชูยกย่องครูบาเจ้าศรีวิชัยเป๋นบุคคลสำคัญของโลก เปรียบเสมือนหลวงพ่อพุทธทาสอะเนาะ ซึ่งตอนนี้ก็ก๋ำลังเดินขบวนมาอยู่ ตอนนี้อยู่ในเมืองแล้วพระอาจารย์ ก็พรุ่งนี้เป๋นวันสุดท้าย ตั้งแต่วันตี้ 6 เป๋นต้นมานะ 6 ถึง 11 มิถุนายน ครบรอบ ครับ 100 กว่าปี๋นะครับ 100 กว่าปี๋ ซึ่งก็ตังละปูนเองก็หื้อความสำคัญในก๋านจะยกย่องครูบา เพราะว่าครูบาเจ้าศรีวิชัยนี่ท่านก็สร้างบารมีนักนะพระอาจารย์เนาะ คือ ครับ ตั้งแต่สร้างดอยสุเทพก็ดี สร้างวัดพระสิงห์ก็ดี ทุกสุดแห่งตี้ท่านไปบูรณะ แม้กระทั่งเจียงตุงก็ยังมีแนวคิด เจียงตุงเองก็ได้ฮับฮีตกองของครูบาเจ้าศรีวิชัยไปนะครับ โอ้ คือก๋านตกรูปกรรมอาจารย์เนาะ เพราะว่าแต่ก่อนนี่ก็ตี้เป๋นของอะหยังก็เป๋นตังสวนดอกแล้วก็ ครับ อันนั้นก็ตี้เป๋นคณะสงฆ์เนาะ ถ้าสายป่าแดงนั่นเนาะ ครับผม อ๋อ ก็อันนี้คือจารีตประเพณี จารีตฮอย ฮีตฮอยของท่านครูบา คือก๋านตกรูปกรรม แล้วก็ก๋านพัฒนาวัดวาศาสนาหื้อเจริญรุ่งเรืองต่อไปข้างหน้า ซึ่งสังเกตแต่ละตี้แต่ละแห่งนี่อาจารย์ครับ ในภาคเหนือของเฮาเนี่ย แทบจะได้รับอิทธิพล หรือว่าได้รับเมตตาธรรมของครูบาเจ้าของเฮา ครูบาเจ้าของเฮานี่ ท่านจะบ่หวั่นไหวพระอาจารย์เนาะ คือแม้แต่ถูกอธิกรณ์ ถูกทางก๋านใส่ร้ายป้ายสี เรื่องอธิกรณ์ต่างๆ นานา เรื่องหัวแข็งพ่องหยังพ่อง เรื่องก๋านอุปัชฌาย์ตี้บ่ถูกต้องพ่องเนี่ย ท่านครูบาเจ้าศรีวิชัยของเฮาก็ยึดพระธรรมคำสอนเป๋นหลักในก๋านตี้จะตั้งมั่นนะ ทำหื้อฮีตกองของแนวประพฤติปฏิบัติของท่านก็สืบทอดมาถึงปัจจุบัน โดยเฉพาะฉานของเฮาพระอาจารย์ครับ ฉานของเฮา เจียงตุง เมืองยอง 12 ปันนาเนี่ย ได้แนวนี้ โดยเฉพาะคนเฒ่าของเฮาพระอาจารย์ คนเฒ่าของเฮานี่ โอ้ พระอาจารย์ครับ ตื่นมาก็ตกรูปกรรม สมัยเฮาเป๋นเณรน้อยพระอาจารย์นะครับ เป๋นเณรน้อยนี่ ฉันเพลแล้วต้องไปตกหมากนับในวิหารนะครับ แล้วก็จะมีหัวจุ หัวจุหรือหัวมื้อเนี่ย ไปนับดูว่าวันนี้มีใผพ่องขาด ถ้าขาดแล้วก็เมื่อแลงมาก็โดนค้อนนะพระอาจารย์ อ๋อ มื้อจะมา เป๋นมื้อ มื้อจะมาเนาะ ต้องนับนะครับผม มื้อเวลาวันสองวันเนาะ ครับผม เป๋นก๋าน คือเปิ้นบอกว่าถ้าบ่ป๊น 3 วรรษาเนี่ย บวชเณรบ่เถิง 3 ปี๋นี่ เปิ้นบ่ ครับ เปิ้นต้องตกมานับก่อน อันนี้ ครับ คือเป๋นก๋านฝึก พระอาจารย์เนาะ เป๋นก๋านฝึกจิตฝึกใจ๋ ฝึกอบรมภายในของเฮาเอง โดยตกปฏิสังขาโยนิโสจีวรัง ปฏิสังขาโยนิโสปิณฑะ ปฏิสังขาโยนิโสเสนา ปฏิสังขาโยนิโส ครับ กิลานะครับ อันนี้คือตกอี้ แล้วก็ตกบ่นับเสร็จแล้วก็แยกย้ายกั๋น แยกย้ายกั๋น จะไปทำเฮียนน้ำเฮียนธรรมก็แล้วแต่ แต่ว่าช่วงก่อนนี้ ครับ สมัยก่อนนี้ก๋านเฮียนภาษาพม่ายังบ่เข้ามา ก็ ครับ ทำหื้อเฮาแยกย้ายไป คือถ้าอู้เถิงฮีตฮอยเมื่อก่อนเนี่ย เฮา หลังจากตี้เฮาตกลุกบ่นับเนี่ย ตกบ่นับเรียบร้อยก็คือเป๋นจะแยกย้ายกั๋นไปแอ่วเสียมากกว่า แต่ ณ ปัจจุบันนี้ พระอาจารย์ครับ ไปตรวจดูสังคมเมืองยอง สังคมเจียงตุงนี่เปลี่ยนแปลงไปนักเลยพระอาจารย์เนอะ ครับ โดยเฉพาะเรื่องการศึกษาเนี่ย ถามว่าเฮาจะชิงพื้นที่ได้ก่อ ในฐานะเฮาเป๋นจาวลื้อจาวไตปัจจุบันนี้ เฮาจะชิงพื้นที่ได้ก่อ สังฆะของเฮาปัจจุบันเนี่ย ต้องถามตั๋วเก่านะพระอาจารย์นะ ครับ ต้องย้อนมาถามตั๋วเก่าว่า เอ๊ะ ในฐานะตี้เฮาเป๋นจาวไต จาวลื้อจาวไต จาวยองของเฮาเนี่ย เฮาบ่ใจ้ว่าหันเปิ้นลุกขึ้นมาแล้วเฉยๆ บ่ใจ้นะครับ ปัจจุบันบทบาทของพระสงฆ์ของเฮาน้อย พระอาจารย์ โดยเฉพาะก๋านตั๋วลื้อตั๋วไตเนี่ย พระอาจารย์จะทำอย่างไร จะหื้อเปิ้นกลืนไปโดยปริยายกา เปรียบเสมือนไทยเฮาเมื่อก่อนเนาะ ภาคเหนือของเฮาเนาะ ครับ ภาคเหนือเฮาเมื่อก่อนนี่ก็ อักขระธรรมล้านนาของเฮาหายไปหมดอะ พระอาจารย์ เนาะ ครับ บ่มีใผใจ๊ หายไป จนกระทั่ง ณ ปัจจุบันนี้พยายามมาฟื้น ฟื้นมันตันแล้วอะ มันตัน ครับ ว่าอย่างพ่อละอ่อนน้อยของเฮาปัจจุบันนี้อ่านบ่ออกละ อยู่แต่ในวัดนะ ครับ อยู่แต่ในวัด ในวัดปัจจุบันนี้ก็น้อย พระอาจารย์ น้อยนะครับ น้อย ยังฮักษาไว้ก็คือเป๋นก๋านเตศน์ธรรมเนาะ ครับ คือเดี๋ยวนี้มันเป๋นธรรมกระดาษแตนนะพระอาจารย์ เป๋นธรรมเรื่องราว เป๋นธรรมจาดก เจ้นอย่างก็ บรมวงศ์หงส์อำมาตย์ก้า อย่างก้า อย่างควายเขาเผือกก้า ควายเขาปอนก้า นะครับ ครับ อันนี้คือมาเตศน์ธรรมก๋านพรรษา แต่ตั๋วใบลานแต๊ๆ นี่เอามาเตศน์ละพระอาจารย์ มันลำบาก ซึ่งก่อนตี้ผมจะไปเตรียมก๋านอยู่ตี้เมืองยองเนี่ย ตางวัดสัพพัญญาหลวงเฮาก็มีงาน มีงานเนี่ยจ๋าครับ คือครูบา งานหยังครับ ครูบาอินทร์เนี่ย มีแนวคิดจะฟื้นฟูเรื่องก๋านเตศน์ธรรมจาตาวันเกิด แต่ว่าปัจจุบันพระอาจารย์ครับ ธรรมสังคีนีเนี่ยสั้นบ่เถิงสามหน้าพระอาจารย์ อ๋อ ซึ่งตัด ย่อมาเนาะ ย่อขนาดนักครับ ย่อ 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 จนเหลือน้อยเดียว ซึ่งครูบาอินทร์เฮาก็บ่แล้วใจ๋เฮ้ยเนี่ย มาหาไปหามาหล่อเนี่ย ผมก็ไปเซาะปู๋จาต๋ามร้านสังฆภัณฑ์มา ก็ไปได้ธรรมตี้ลุ่มใบบุญนะครับ อันนี้คืออาจารย์บุญคิด วัชรศาสตร์ ต้านเป๋นคนปฏิบัติ และก็บ่ตัดบ่ทอนเนื้อหา อันนี้ก็ดีอย่างนึ่ง แต่ว่าธรรมกระดาษมันแตนตี้ไปแล้วพระอาจารย์ แตนตี้ไปแล้วก็ คนนะ กระดาษสานี่นะ กระดาษสากะ แต่ว่าเฮามาพิมพ์ มันบ่ใจ้กระดาษสาครับ มันเป๋นกระดาษแถมอย่างนึ่งตี้เอามาพิมพ์เป๋นธรรมนะครับ ครับ กระดาษสานี่ถ้าเฮาบ่เอาน้ำมันยาง น้ำมันงาตาเนี่ย แมงจะกิ๋นนะครับ แล้วก็ความคงทนของมันก็จะบ่มี อาจารย์ เนี่ย เพราะฉะนั้นเฮาไปมองสังคมเจียงตุงเมืองยองปัจจุบัน โดยเฉพาะไตของเฮาเนี่ย โดยเฉพาะบทบาทของสังฆะของเฮาเนี่ย จะได้กั๋น อาจารย์ คือเดี๋ยวนี้ตั๋วไตของเฮาก็เฮน้อยไปตึงวันตึงวัน เหลือแต่จื้อป้องศรัทธาตี้ก๋ำแปงอะ เออ แล้วพระหนุ่มน้อยของเฮาจะได้ต่อ ครับ ตั้งแต่ ต้องมาถามอาจารย์นะครับ ต้องมาถามนะ เสียดายอาจารย์ปุรวิทย์เข้ามาได้ ปุรวิทย์อะ ปุรวิทย์ตาตวมเข้ามาเนาะ อ๋อ เนี่ย อาจารย์ปุรวิทย์เนี่ย เปิ้นจะฮู้ดีเนาะ เปิ้นจะฮู้ เขาได้มาสนทนาธรรมกั๋น ตอนนี้ก็อาจารย์ก็ก่ำลังปิ๊กจากเจียงตุงมา โดยก๋านตี้นำคณะสงฆ์หมู่ใหญ่ มีพระเดชพระคุณต้านพระเทพรัตนนายก นำคณะสงฆ์หมู่ใหญ่เข้าไปจาริกแสวงบุญตี้เจียงตุงเมืองยอง 4 คืน 5 วันพระอาจารย์ 4 คืน 5 วันก็ไปทำก๋านศาสนาสงเคราะห์ อนุเคราะห์สงเคราะห์กับพระหนุ่มเณรน้อยนะครับเนาะ แล้วก็ญาติโยมตี้เปิ้นต้องก๋านรอคอยในเมตตาธรรมของพระเดชพระคุณต้านก็เข้าไป ซึ่งก๋านเข้าไปเนี่ย ตี้จริงแล้วอาจารย์ปุรวิทย์เนี่ยก็น่าจะเข้ามาเนาะ แต่เสียดายต้านเต็มเข้ามา จะได้สนทนาอย่างรสออกรสชาตินะ ซึ่งก็ระหว่างตี้ผมอยู่เมืองยองนี่ เตรียมกันตั้งแต่ 29 เนี่ย 29 เตรียมมา เตรียมมา เตรียมมาก็ลุยเองแหละพระอาจารย์เนาะ คือ อันนี้เป๋นงานอะหยังครับ งานอะหยังครับ ก็งานยกนกหัสดีลิงค์ขึ้นยอดวิหาร ยอดวิหารวัดยื่นตี้สร้างไว้ ครับผม ตี้ว่าเป๋นฉัตร ถ้าบ้านเฮาก็คือจ่อฟ้าเมฆไหลเนาะ จ่อฟ้า เมฆไหล ยกขึ้นนะครับ อ๋อ ครับ ขึ้น ตี้เปิ้นฮ้องว่าที ทีนั่นกะ ตัง เปิ้นฮ้องที ภาษาเมียนมาเนาะ เมียนมา ที ทีวิหาร แต่ของบ้านยื่นนี่ประยุกต์ ประยุกต์ บ่มีที มีนกหัสดีลิงค์ และก็เมฆไหลนะ ยอขึ้นไปก็ พระเดชพระคุณท่านก็มีเมตตาธรรมในการรับเป๋นเจ้าภาพนก ท่านก็เลยขึ้นไป เมตตาขึ้นไป ไปยกขึ้นไป ศรัทธาญาติโยม มันก็ช่วงหน้าฝนพระอาจารย์ ช่วงหน้าฝนนี่ ช่วงหน้านาตวยเนาะพระอาจารย์เนาะ ครับ หน้านานี่ทุกคนก็ ครอบครัวแต่ละครอบครัวก็ไถนา รอคอยวันปลูก รอคอยวันปลูกก็น้ำจิตน้ำใจ๋ของปวงศรัทธาเนี่ย พระอาจารย์ครับ ก็ท่านก็ ศรัทธาจาวบ้านก็ต้องรอไว้ คือเฮาฮู้ว่าเฮาจะมีงานบุญ แล้วก็ฮู้ว่าจะมีคณะหมู่ใหญ่จากลำพูนเจียงใหม่เข้าไป ก็ต้องรอต้อนรับ ครับ ก็ต้องขออนุโมทนาบุญสาธุกับปวงศรัทธาบ้านกอขวายร้องงัวตวย ตี้ โอ้ ตี้เมตตาธรรมในก๋านตี้บ่ยอมไปทำงานตั๋วเก่า แต่ก็เสียสละเวลามาตังเพศเนี่ย อันนี้คือน้ำใจ๋ตี้หาหยังมาเปรียบเทียบบ่ได้พระอาจารย์ เนี่ยครับ อ๋อ ได้ผ่อเป๋นคลิปเนาะ แล้วก็เป๋น ครับผม รูปภาพตี้อาจ๋ารย์ปุรวิทย์เปิ้นไปตวยกะ ไปเถิงเมืองยองเปิ้นเนาะ ครับ เพราะว่าอาจ๋ารย์เปิ้นจัดทัวร์ไปลูกเนาะ เปิ้นจัดทัวร์ไป ครับ ครับ อันนี้เนาะ ก็ได้ผ่อได้เห็นวัฒนธรรมเนาะ ตังเมืองยองเปิ้นเนาะ ก็จัดงานเนี่ย จัดงานกี่วันครับอาจ๋ารย์ ตี้จริงผมจัดแค่วันเดียวพระอาจ๋ารย์ คือวันตี้ 7 อะ วันตี้ 7 เพียงแต่ว่าคือจัดแบบเรียบง่าย เฮาในเมื่อเฮาเริ่มต้น เฮาจะเริ่มต้นตี้มันยาก และก็หรูหราเลย เฮาทำง่ายๆ ทำตั๋วอย่างตี้ง่ายๆ อยู่ง่ายกิ๋นง่าย ทำง่าย แต่ว่าเน้นบุญ เฮาบ่มีหยังมาสุนมารอพระอาจ๋ารย์ คือบ่มีก๋านละเล่น บ่มีก๋านสุรายาเมาเข้ามาเกี่ยวข้อง แต่เฮาทำบุญด้วยใจ๋บริสุทธิ์จริงๆ ซึ่งอันนี้คือเป๋นตั๋วอย่างตี้ดีว่า ส่วนมากปัจจุบันตี้เฮาทำบุญนี่ชอบม่วน พระอาจ๋ารย์เนาะ ครับ ครับ ชอบม่วน มีดนตรงดนตรี มีสุรายาเมา มีจิ๊นป่าป่าปิ้งเข้ามาสุนมารอ จิตใจ๋ของเฮามันก็จะมัวเมา พระอาจ๋ารย์ ครับ มันจะขุ่นจะมัวก็เลยว่า เออ ในเฮาเกยอยู่กับหลวงปู่ทองมา เกยอยู่กับครูบาอาจ๋ารย์ศีลธรรมกรรมฐานตี้เปิ้นตานเป๋นต้นแบบมา เฮาก็ควรตี้จะเอาต้นแบบครูบาอาจ๋ารย์ตี้ตานแต๊กิ๋นแต๊ โดยตานตี้บริสุทธิ์ขาวใสของเฮาอีกอะ ตานแล้วก็แล้ว เฮาบ่จ๋ำเป๋นต้องมาเป๋นหนี้เป๋นสิน ตานแล้วก็แล้ว เฮาบ่จ๋ำเป๋นต้องไปอะหยังต่างๆ นานาครับอาจ๋ารย์ครับ อันนี้คือทำหื้อเฮาตานแล้วก็สบายใจ๋ นึกเถิงตานเมื่อไหร่ก็ม่วนใจ๋นะพระอาจ๋ารย์เนาะ ครับ อันนี้เห็นเนาะ ตี้เป๋นรูปภาพเป๋นอะหยังนี่ เจ้าปี้มาหาไปอะหยัง ไปปลูกต้นไม้เนาะ ต้นไม้อะหยัง เปิ้นฮ้องต้นไม้อะหยังครับ มันมีต้นพญาเสือโคร่ง แล้วก็ต้นลาน ต้นลานนี่สองสามต้น ผมก็นิมนต์อันต้านเจ้าจากเมืองกาลีต้นนึ่ง ปลูกเป๋นสักขีพยานไว้ ครับ แล้วก็พระเดชพระคุณท่านพระเทพรัตนนายกก็นิมนต์ทุกท่านปลูกก่อลานพร้อมคณะสงฆ์หมู่ใหญ่ อาจ๋ารย์ดวงติ๊บ อาจ๋ารย์มหาตันน้อยไป ผมก็นิมนต์ท่านปลูกต้นพญาเสือโคร่ง เพื่อจะเป๋นสักขีจ๋ำหมายไว้ตี้หั้นว่า เออ อย่างน้อยเฮาก๋ายไปก๋ายมา เฮาก็ยังได้ปลูกฝังศาสนาเข้าไป โดยเฉพาะใบลาน ใบลานนี่ อนาคตข้างหน้าถ้าเฮามีบุญ พระอาจ๋ารย์ครับ ผมกึ๊ดอยู่ในใจ๋ ถ้ามีบุญนะ ว่าเฮาควรฟื้นฟูก๋านจ๋านลานใหม่ ครับ ปัจจุบันนี้ลานเมืองยองก็บ่เอาแล้วพระอาจ๋ารย์ โดยปกติย้อนไปสมัยอดีตนี่ จะเข้าพรรษามาพระหนุ่มเณรน้อย พระปี้หลวง ตุ๊หลวงนี่ เปิ้นจะปากั๋นฟันลานพระอาจ๋ารย์ ฟันลานแล้วก็ไปตากลาน ตาก ฟันลานไปแจ้น้ำ แล้วก็เอามาตาก ตากแล้วเข้ากับ เข้ากับแล้วก็เขียน แต่ในปัจจุบันนี้ลานคอมพิวเตอร์นะอาจ๋ารย์ ครับ เอาง่ายๆ ก็คือว่าเอากระดาษมา เอาอีด เขาเอาอีดเนาะ อีดเป๋นทำมา เป๋นปั๊บมานี่ พ ระอาจารย์ครับ ถามว่าคุณภาพของกระดาษอะ มันใจ้หมื่นล้าน ครับ ถูกน้ำปี๋สองปี๋ รวมเถิงปี๋ด้วยซ้ำไปนะครับ ล้านหมดละนะครับ ครับ แหลวหมดละ แล้วถามว่า แต่ก่อนนี่เปิ้นจะจานเนาะ ครับ จานครับ จาน แล้ววิธีจานก็คือเปิ้น สมัยตี้ผมเป๋นเด็กน้อยเนาะอาจารย์เนาะ แต่เกย ครับ เกยไปไล่แมงหยังก่อ แมงหวี่กะ อีหิ้นเนี่ย ครับ ได้ก่อ ครับ อีหิ้นนี่ เวลาเปิ้นจานธรรมนี่ ทำไมล่ะ เปิ้น คนเฒ่าคนแก่เมื่อก่อนเปิ้นสูบบุหรี่เพราะหยัง เพราะเป๋นตั๋วไล่ ครับ อีหิ้น อีหิ้นตั๋วน้อยๆ อาจารย์ มันมักมาตอมต๋า ตอมหู ตอมต๋านะครับ เพราะฉะนั้นคนเฒ่าคนแก่เปิ้นสูบบุหรี่เปื้อป้องกั น ต๋อนหน้าแล้งมีนักเนาะ ครับ แมลงมาก ครับ มีนักครับ แล้วก็พระหลวง ตุ๊หลวงเปิ้นจาน กับว่าก็ไปบีบเปิ้นพ่อง ไปไล่แมงหวี่เปิ้นพ่อง ไปอ่าน ครับ ธรรมเปิ้นพ่อง พระอาจารย์ ครับ แต่ณปัจจุบันนี่บ่ใจ้ครับ คนทำธรรมจริงๆ คือฆราวาส ครับ นะครับ ปี้น้อยปี้หนานตี้สึกไปแล้วก็มาทำแป๋งปั๊บสงปั๊บสาไปจะเอี้ย ก็คือมันทำคล้ายๆ ว่าพระสังฆะของเฮาเนี่ย หน้าตี้ของเฮา ครับ โดยตรง แต่ก็บ่ค่อยตี้จะใส่ใจ๋ เนาะ ทั้งเวลา ครับ ของเฮาเนี่ยนักกว่าของจาวบ้านนะ จาวบ้านนี่ตื่นต๋ามาก็เข้าต้งนาปู้นเนี่ย แต่สังฆะของเฮานี่ มีหน้าตี้สืบทอดศาสนาโดยตรง อยู่ใกล้ชิดกับศาสนาโดยตรง แต่ก็บ่ค่อยใส่ใจ๋ พระอาจารย์ เนี่ย ครับ มันก็น่าเป๋นห่วงนะ พระอาจารย์ เนาะ ตี้เปิ้นมาจานลงใบลานเนี่ย ผมหันน่ะ ตี้เป๋นของตางภาคกลางนี่นะ ตี้เปิ้น ครับ ใจ๊ของใบลานเนาะ แล้วก็เปิ้นเข้ามาพิมพ์อย่างเช่นเทศน์มหาชาติ ครับผม ทำนองหลวงหรืออะหยังเนี่ย ครับ แต่นั่นเปิ้น ครับ พิมพ์เข้าไปเนาะ พิมพ์เข้าไปในลาน ครับ เปิ้นใจ๊พิมพ์เนาะ นั่นก็ ต๋ามกาลเวลาครับ กาลเวลา บางเตื้อก็ ครับผม ตั๋วหนังสือมันก็หายไปเนาะ แต่ ครับ บางเตื้อก็ยังชัดเจน แล้วก็สามารถตี้เทศน์อะหยังได้ต๋ามปกติ ครับ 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 อันนี้ก็เป๋นใบลานเนาะ ปกติตี้ไปปลูกเนี่ย อาจ๋ารย์ ตี้ไปปลูกเนี่ย ตังเซ้งเนี่ยมีประมาณกี่ต้นครับ ผมปลูกไว้สามต้น พระอาจารย์ สาม ครับ ต้นนี้ก็ได้รับเมตตาธรรมจากท่านกรวัดต้าจ๊างเก่า ต้าจ๊างเก่าอยู่อำเภอเวียงหนองล่อง ซึ่งอันนี้ก็เป๋นสาธมิกตี้เฮียนบาลีตวยกั๋นมาเมิน พระอาจารย์ ท่านก้าไว้ ครับ ก้าไว้ ผมก็ ผมตี้จริงแล้วต้นลานสามต้นเนี่ย ผมเอานำมาไว้ตี้แม่สายนี่นะ ตั้งแต่โควิดอะ พระอาจารย์ ครับ มีโควิดแล้วฝากบ้านโยมไว้ โยมก็พยายามฮดน้ำหื้อตึงวันตึงวัน อัน ถุงมันน้อย ก็เปลี่ยนถุงหื้อผม ครับ มันจะต๋ายจะต๋ายก็เอาปุ๋ยหล่อเข้าไป แล้วมันเติบโตขึ้นมา 3 ปี๋ เติบโตได้ขนาดนี้แสดงว่าก็ทนทานพอสมควร พระอาจารย์ แล้วก็ ครับ ถ้าลงดินปุ๊บนี่ผมว่าน่าจะขึ้นไวขนาดนักอะ เนี่ยผมก็เลยเอาไปปลูกไว้ ก็คือว่า ฮีตกองของเฮาโบราณเมื่อก่อนนี่เฮาควรฟื้นขึ้นมาใหม่ ครับ ของเก่าก็บ่ได้ลืม ของใหม่ก็บ่เอา ของเก่าบ่ได้ละ เฮาก็ควรตี้จะสืบสาน แล้วก็เอามาจานต่อ แต่ก็อยู่ตี้ ครับ นาบุญของเฮาว่า นาบุญของเฮาว่าจะเถิงก่อ ต๋ายก่อนก็บ่ฮู้เนาะ แต่ทำวันนี้ก็ปอละ ใช่ครับ อ๋อ ดีครับ ดีครับ เป๋นต้นไม้เนาะ ตี้เฮาได้ปลูก ครับ เป๋นก๋านจ้วยธรรมชาติเนาะ ธรรมชาติ ครับ ตี้เฮา ได้ทำลายได้หยังเนาะ หลาย ครับผม หลายตี้เนาะ ตี้บางเตื้อเนี่ย ธรรมชาติ คือตี้ผมปลูกเนี่ย บ้านยื่นเนี่ยมันน้อยครับ มันตี้บ่เถิงไฮ่ ครับ ตี้บ่เถิงไฮ่ ตี้ก็พยายามจะเอาต้นไม้เข้าไป คือพอมันเติบโตมันใหญ่ขึ้นมาปุ๊บเนี่ย มันก็ทำหื้อร่มเงามี คือมันม่วนอาจ๋ารย์ครับ แต่ถ้าอาจ๋ารย์ว่างนิมนต์ไปเลย คือเวลาว่างๆ มา เฮาก็เอาสาดไปปูต๋ามปื้นไม้นะ อาจ๋ารย์เนาะ ดูใบไม้ไหว ดูลมปั๊ดใบไม้ อี้นะ อาจ๋ารย์ แล้วก็เอาหนังสือวิปัสสนากรรมฐานก้า มหาสติปัฏฐานก้า เกี่ยวกับแนวกองปฏิบัติไปนั่งอ่าน เพราะว่ามันก็มันทำหื้อเฮามีสติ มีความมีสมาธิ ได้ความฮู้ แล้วก็ต้นไม้มีคุณค่าตรงนี้แหละ คือบางทีนี่คนเฒ่าคนแก่ตางปู๊นเนี่ย เปิ้นชอบตัดต้นไม้ ครับ บ่ชอบฮักษา ครับ คือหมายความว่าบ่อยากหื้อมันรกรุงรังเนี่ยครับ แต่สำหรับเฮานี่บ่ใจ้ หันต้นไม้ หันต้นไม้ใบตอกงามเนี่ยมันม่วนต๋า ม่วนใจ๋ ครับ หันต้นไม้น่ะปลูกไว้มันโตขึ้นมา โอ้ อาจ๋ารย์ครับ มันม่วน มันใบเขียว ครับ อาจ๋ารย์ก็ยิ่งไปเจอหน้าฝนเนี่ยอาจ๋ารย์ครับ ม่วน นะ ครับ แต่แม้ว่าหน้าฮ้อนก็ยังมีต้นไม้คุมอยู่ ต้นไม้ใหญ่คุมอยู่ เฮาก็สามารถตี้พึ่งพาอาศัยมันได้นะ ตรงนี้ก็คือพยายามจะปลูกต้นไม้ ฮักต้นไม้ ฮักธรรมชาติ อาจ๋ารย์ครับ เหมือนสมัยก่อนนี่เนาะ เปิ้นนิยมแล้วก็เปิ้นเอาต้นสะหลีเนาะ ไปปลูก ครับ ในวัดในอะหยังเนี่ย ครับ อันนี้มัน แต่ตอนนี้ปัจจุบันนี่บ่ค่อยหันเต้าใดเนาะ ตี้เต๋มวัดตี้เปิ้น คือต้นสะหลีนี่ สมาธิอาจ๋ารย์ มันออกง่าย ออกง่าย ครับ แล้วก็สะหลีปัจจุบันนี้สมมุติสะหลีบ่ได้บวช นะพระอาจ๋ารย์เนาะ ครับ กำว่าบ่ได้บวชคือ พระสังฆะของเฮามันได้ไปมังคละ สวด ครับ มังคละก๋วม เปิ้นฮ้องสวดก๋วมเนาะ นะพระอาจ๋ารย์เนาะ สวดมังคละก๋วมต้นไม้ต้นตอก คือเป๋นตี้พึ่งพาอาศัยเถิงคนและสัตว์ตังหลาย แต่ ครับ ตี้ว่ามันยื่นมีก็มีครับ นกกาบมานะ นกไปกาบเม็ดมา ก็ออกต๋ามนั่นต๋ามนี่ แต่มันไปออกต๋ามข้าไม้ ต๋ามง่าไม้ ครับ ก็คือต๋ามฮ่อมไม้เนี่ย ผมว่าอันนี้คือไม้สะหลี ถ้ามองในแง่นึ่งก็เป๋นตั๋วเบียดเบียนเหมือนกั๋น ต้นไม้เก่าต๋ายหมดละ ครับ แล้วก็ไปออกก๋ำแปง ก๋ำแปงก็แตกหมดละ ครับ เพราะฉะนั้นคือเฮาก็ต้องมองว่าต้นสะหลีนี่ถ้าพื้นตี้กว้างเฮาก็บ่มีปัญหา แต่พื้นตี้น้อยๆ อย่างมันยื่นนี้ ส่วนมากต้นนะครับ บอกศรัทธาตังหลายตี้ฟังอยู่ก็ขอเว้นก่อน มันมีตี้นะครับ พยายามเอาต้นไม้ตี้ปอมีพุ่มร่มเงา แต่บ่ใหญ่เกินไปนะ อันใดใหญ่เกินไปก็เอาตอนเอา พระอาจ๋ารย์เนาะ ครับ อันนี้คือเฮา คือปอสังเกตดูพระอาจ๋ารย์ครับ เวลาศรัทธาญาติโยมไปวัดนี่นะ มันจ๋ำเป๋นต้อง ครับ ไปนอนนั่งในวิหารครับ นั่งต๋ามเก๊าไม้เก๊าตอก ดูแล้วงามนะพระอาจ๋ารย์นะ ดู ครับ ภาพก็สะอาดต๋า สบายใจ๋ คนเฮาเกิดมาอยู่กับธรรมชาติ เอาธรรมชาติเป๋นหลัก อย่างเงี้ยครับ ครับ ครับ นี่โยมบอกว่าปลูกต้นอะไรครับ อ๋อ ปลูกต้นลาน ต้นลานคือคนสมัยนี้คงจะไม่รู้จักแล้วแหละครับนะ ต้นลาน ต้องคล้ายๆ ต้นตาลนะฮะ คล้ายต้นตาลนั่นแหละ ต้นตาล ต้นตาลกับต้นตาล ต้นป๊าว ต้นตาล ต้นป๊าวมันใช่ ครับ แต่ต้นตาลเนี่ยใช่ ตระกูลเดียวกั๋นนะครับ แล้วก็ต้นพญาเสือโคร่ง พญาเสือโคร่ง แล้วก็พญาเสือโคร่งคือเวลามันดอกมันงาม มันก็เป๋นสบายต๋าเนาะ ดอกไม้ให้ความงาม ดอกไม้หื้อความบุญต๋าของเฮา เฮาสบายใจ๋เนาะ ครับ ดีกว่าดอกไม้ เฮาก็ได้ร่มเงาร่มไทรมัน แล้วก็เวลามันเขียว มันก็งามตวยเนาะ ขอบคุณตี้ถาม ครับ ด้วยโยมเนอะนะครับเนอะ ครับ ต้นลานเนาะ ต้นสะหลี ครับ ต้นลาน ก็คือต้น ต้นโพธิ์ ต้นโพธิ์เนาะ ครับ ต้นโพธิ์ อ่ะ ก่อนนี้โยมโมทนาเนอะ โยมส้มปอยเนาะ สาธุ โอ้ ครับ สาธุ อันนี้ ครับ โยมส้มปอย ต้นส้มปอย จะไปส้มปอยเนาะ ครับ แม่ส้มปอย แม่ส้มปอยอยู่เจียงฮายเนาะ จังหวัดเจียงฮาย เปิ้นอยู่เจียงฮาย ครับ พอดีเลยอาจ๋ารย์ ครับ แม่ส้มปอย โยมวิไลบอกว่าสาธุเจ้าข้าเนาะ ฟังออกกั๋นไหมโยม สาธุ โยมบอกว่า ฟังไม่ออกก็ฟัง เจริญพรเนาะ แม่ทองนะ แม่ทองต้องเว้า เว้าอีสานเนาะ ของเปิ้นเป๋นคนโคราช อ๋อ วันนี้ไปฉันเพลมา ไปฉันเพลตี้บ้านแม่ทองมาตี้ชะอำนะ สาธุ สาธุ ตี้อุปถัมภ์พระลุงเณร ตี้เพชรบุรี โมทนา โอ้ แม่ทองทำกับธรรมชาตินะ วิถีธรรมชาตินะ โอ้ ครับ กับข้าวหรือว่าอะไรเนี่ย ทำเองเลย สาธุโมทนานะ โยมแม่ของมหาสมเกียรตินะ มหาทิว นักเทศน์เนี่ย ชื่อดังนะ เมืองเพชรบุรีนะ วัดมหาธาตุ ครับ สาธุ โยมด้วง หนูด้วงนะ โมทนานะ สาธุนะ โยมหนูด้วงนี่ถ้าจำไม่ผิดนี่อุบลเนาะ ใช่ครับ อุบลนะ หลายๆ ท่านนะ ได้เข้ามาอนุโมทนาสาธุการกับทุกๆ ท่านนะ ครอบครัว ถือว่าได้มาเจอกันอีกครั้งหนึ่งนะ อีกครั้งหนึ่งในรายการแห่งนี้เนาะ ก็มาทางรายการเนาะ พอดีว่าท่านอาจารย์พระครูโสภณปริยัติเนาะ เข้าสู่กรรมฐานนะ วัดพระธาตุศรีจอมทอง อาตมากับพระอาจารย์วรเชษฐ์นะ ก็เลยมาจัดนะ มาจัดรายการแทนท่านนะ ประมาณ 1 เดือนนะ ครับผม ญาติโยมทั้งหลายทุกท่านนะ ครับผม โยมชนัยบัวหอมนะ โมทนาสาธุการด้วยนะ โยมสุวรรณ นมัสการทั้งสองรูปเจ้าค่ะ โอ้ หลายๆ ท่านนะ โยมมาลีด้วยนะ โยมมาลีนี่น่าจะสุพรรณหรือเปล่านะ โยมวิจิตร แจ่มมณีด้วยนะ โยมแม่ของมหาแสน สาธุ สาธุ โยมพระอบนะ จากภาคใต้ บอกว่าโยมพระอบบอกว่าหายไปนานนะ พระอาจารย์เมื่อไหร่จะเทศน์ เมื่อไหร่จะมาจัดอีกครั้งหนึ่ง ว่างั้นนะ มาแหล่ใช่ไหม เออ แหล่ ใช่ครับ ครับ สาธุครับ ก็อนุโมทนาสาธุการกับทุกๆ ท่านนะ ก็มีหลายท่านที่คอมเมนต์มานะ คอมเมนต์มาได้โยมนะ มาพูดคุยกันได้ ตะกี้เนาะ พระอาจารย์ตี้เฮาได้อู้กั๋น อู้จ๋ากั๋นก็คือว่า เรื่องของครูบาศรีวิชัยเนาะ ครูบาศรีวิชัยน่ะ ต๋อนตี้มีอุปสรรค มีอะหยังต่างๆ เนาะ กว่าตี้จะพ้นผ่านมา แล้วก็เปิ้นก็ได้สร้างนักเนาะ ได้สร้าง บ่ ครับ เป๋นวัดก็ดี เป๋นพระธาตุก็ดีเนาะ ครับ กว่าตี้จะสร้างได้เนี่ย ใค่อู้ว่าตี้พระธาตุดอยสุเทพเนี่ยเนาะ มีความเป๋นมาจาใดเนาะ เปิ้น กว่าตี้เปิ้นอยู่ลำปูนเนาะ อำเภอลี้กะ ครับ เนาะ พระอาจารย์เนาะ แล้วก็เปิ้นไปพระธาตุดอยสุเทพได้จาใด จะว่าก็คือ ถ้าจะว่าก็คือเป๋นพระหนุ่มตี้ไฟแรง พระอาจารย์เนาะ เป๋นพระหนุ่มตี้ไฟแรงตี้อยากจะเห็นอะหยังนั้น อยากพัฒนาอย่างกับพวกเราทั้งหลายนั่นแหละ อยากเห็นตี้ว่า เอ้ย อันใดมันบ่ดีบ่งามก็ควรจะปรับเปลี่ยน ซึ่ง ครับ ถามว่ายุคนั้นสมัยนั้นนี่ เครื่องไม้เครื่องมือก็บ่ได้มีหรอก พระอาจารย์เนาะ มีแต่จอบเนี่ย มีแต่จอบ มีแต่ขอบกอะ ขอบก ครับ เอามีดเอาพร้าไป ตั๋วคนก็ศรัทธาเนาะ คือก๋านตี้จะสร้างอัตลักษณ์อะหยังขึ้นมา สร้างศรัทธาขึ้นมา บ่ใจ้ของง่ายๆ เพราะฉะนั้นคือมันต้องมีเบื้องหน้าเบื้องหลัง ก็โดยเฉพาะท่านครูบาศรีวิชัยของเฮานี่คือสร้างมาตลอดตั้งแต่บ้านปางมาเนี่ย บ้านปางมาสร้างวัดจามมาเตวีก็ว่าไป อันใดตี้มันหันพระธาตุตี้ลุปังไป ครูบาเจ้าศรีวิชัยของเฮาก็นำศรัทธาไป นำหน้าก่อน สตางค์บ่ต้องอู้ ครับ นะครับ ครับ สตางค์บ่ต้องอู้ เอาศรัทธามาก่อน ตั๋วศรัทธานี่แหละครับ ตั๋วศรัทธาตังหลายตี้ญาติโยมตังหลายตี้ฟังอยู่เนี่ย ตั๋วศรัทธาถ้าเกิดขึ้นแล้วเนี่ย อะหยังก็จ้างเต๊อะ ขวางหน้าบ่ได้นะครับ ศรัทธาตั้งมั่นแล้วเนี่ย บ่ต้องถามครับ ต๋ายเป๋นต๋าย เป๋นเป๋นนะ ข้ายอมแลกนะ เพราะฉะนั้นคือ อันนั้นท่านครูบาศรีวิชัยของเฮานี่ ท่านเป๋นคนเบิกทาง ก๋ายสะพาน ก๋ายขัวหื้อเปิ้นข้ามนะ ถ้าท่านครูบาบ่กล้าก๋ายขัวก๋ายสะพานไป ใผจะเตียว แม่นก่อครับ เตียวแหละ ครับ จะหื้อมหาพีไป เขาบ่เอาแล้ว บ่ได้เถิงเนี่ยกั๋นเนาะ คือมันต้องริเริ่มอะพระอาจารย์ มันต้องมีคนกล้า โทษที ภาษาปัจจุบันคือกล้าบุกกล้าลุยกล้าทำ เพราะฉะนั้นท่านครูบาศรีวิชัยของเฮานี่ นักบุญแห่งรัตนตรัยของเฮานี่ก็คือ ท่านเป๋นคนมีแนวความคิดสมัยใหม่ ช่วงนั้นมันเป๋นก๋านสู้โล เป๋นก๋านสู้อำนาจระหว่างรัฐใต้กับรัฐเหนือเนาะ พระอาจารย์เนาะ ครับผม มันเป๋นก๋านตี้มันได้เดีย อิทธิพลตางภาคกลางเข้ามาเรื่อยๆ แล้วก็ระบบก๋านปกครองก็เริ่มเปลี่ยนแปลงมาก่อน พระอาจารย์ครับ ระบบก๋านปกครองส่งเสร็จมาก็เริ่มก๋านเปลี่ยนแปลง ครับ เพราะฉะนั้นครูบาศรีวิชัยของเฮาคือทำรูปแบบแบบครูบาดั้งเดิม แบบเปิ้นบอกว่าแบบล้านนาของเฮาอะ ครับ คือนุ่งผ้าสีกลัก มันก็สีกลัก สีเนี่ย สี ก็ท่านก็นุ่งมาตลอด ท่านก็บ่เปลี่ยนแปลง แล้วก็คือก๋านตี้ไปดอยสุเทพเนี่ย ท่านก็ทำไปเรื่อยๆ แหละ ตั้งแต่สวนดอกก็ดี บริเวณใกล้เคียงวัดต่างๆ นานา ต๋ามล้านนาของเฮาพยายามบูรณะ แต่ท่านก็อุตสาหะในก๋านนำศรัทธาบกแป๋งตางขึ้นไปโล แป๋งตางขึ้นดอยสุเทพนี่ กี่กิโลบ่ฮู้อะ อาจารย์ครับ ครับ ค่ำไหน ต้องมีศรัทธาเป๋นตั๋วนำนะ ครับ อาจารย์ ครับผม ถ้าบ่มีศรัทธาเนี่ย โอ้ สมัยก่อนเนาะ เปิ้นรถอะหยังก็ยังบ่มี ยัง ครับ ก๋านเมืองก๋านอะหยังก็มันยังวุ่นวายเนาะ ตัง ครับผม คณะสังฆ์ คณะสงฆ์ แล้วก็ตังบ้านเมือง โอ้ เปิ้นออนนำ แล้วก็เอาขอบกนี่เนาะ ครับ ไป ย่านตางตี้ขึ้นไปดอยสุเทพเนี่ย โอ้ พระอาจารย์ครับ คือคนเมื่อก่อนนี่เปิ้นจะมีเงินมีทองหรือมีเงินทอง เพียงแต่ว่ามีห่อข้าวหรอก พระอาจารย์เนาะ เวลาจะไปจ้วยก๋านงานวัดงานวา เปิ้นห่อข้าวไป ห่อข้าว ห่อตองไป ไปกิ๋นปู๊นนะครับ ค่ำไหนก็ปิ๊กมาเหียนะครับ ทีนี้เฮาก็ย้อนไปสมัย แนวทาง แนวคิดในก๋านสร้างพระธาตุก็ดี แนวคิดก๋านสร้างวัดสร้างวาก็ดี เฮาย้อนไปสมัยต้านหลวงจอมยองอะ พระอาจ๋ารย์ ครับผม ต้านหลวงจอมยองนี่ก็แนวเดียวกั๋นครับ คือพญาสุรกาวุติเนี่ย ต้านก็ปัดเป่าจาวบ้านจาวเมืองลอ จาวบ้านจาวเมือง แล้วก็เมื่อค่ำเมื่อคืน ตกเจ๊ามันก็เป่ากั๋นไปขึ้นไป ก็ไปเผี้ยวไปถาง พระอาจ๋ารย์ ไปเผี้ยวไปถาง แล้วก็ทีนี้ค่ำมาก็ปากั๋นปิ๊ก ปากั๋นปิ๊ก ปรากฏว่าเมื่อคืนมาเตวดาเปิ้นเอาผ้าสังฆาฏิมาขุดหลุมฮองพระธาตุไว้ลอ นั่นคือ คนเฮาเมื่อก่อนนี่เปิ้นจะได้ไปนอนแหมแก่มมื้อ เปิ้นห่อข้าวไปกิ๋น แล้วตอนตี้ผมเป๋นเณรน้อยเนี่ย เป๋นเณรน้อย บ่ใจ้เป๋นเณรน้อยครับ เป๋นพระใหญ่พระหลวงนั่นแหละ ครูบาคำแสง ธรรมปัจโจโตนี่ก็ ต้านก็ปาพระหนุ่มเณรน้อยนะครับ พระอาจ๋ารย์ ไป คือไปเผี้ยวม่อน ไปถางม่อนนะ ไปถาง เจ๊ามาก็บอกว่าพระสูบ่ต้องไปไหนเน่อ นะ ปากั๋นไปเอามีดเอาขอเน่อ วันนี้จะไปถางอันม่อนนี้ม่อนนี้ เปื้อจะทำพระธาตุ ก็ปากั๋นไป เจ๊าไปบ่ายกลับ เจ๊าไปบ่ายกลับ อย่างนี้ตึงวันตึงวัน จ๋นกว่าธาตุจะแล้วนะพระอาจ๋ารย์ คือผมมานึก ต้องห่อข้าวไปตวยกาครับเนี่ย ว่า ครับผม อาจ๋ารย์ ต้องห่อข้าวไปตวยกา ห่อข้าวไปตวยครับ ห่อข้าวไปตวย บางเตื้อเฮาก็เก็บปิ่นโตแล้วก็ห่อไปตวยพระอาจ๋ารย์ ห่อไปตวย ครับ ครับ เพราะฉะนั้นคือเปิ้นเมื่อก่อนนี่ อย่างไปเถินไปป่าไปดอย เปิ้นบ่ใจ้เอา เปิ้นบ่ใจ้ปิ๊กบ่กิ๋นข้าวบ้าน เปิ้นห่อข้าวกับพริกเกลือป่นไปลอ ต๋ำพริกเกลือป่น ใส่ผงชูรสอย่างป้อครับ น้ำพริกผักน้ำปูก็ไปเปาะไปในห้วย เปิ้นอาหารก๋านกิ๋นไปหาในห้วยไปหน่อยอย่างเดียว เอาบ่าผักกูดพ่อง บ่าผลหมากรากไม้ตี้กิ๋นได้ แก่นกล้วยพ่อง ปี๋กล้วยพ่องเนี่ย เอามากิ๋นหมดอะพระอาจ๋ารย์ เพราะเปิ้นบ่ได้กิ๋นเปื้อหรูหราเนาะพระอาจ๋ารย์เนาะ ถ้าอู้เถิงว่าเปิ้นบ่ได้กิ๋นเปื้ออวด เปิ้นบ่ได้กิ๋นเปื้อหรูหรา เปิ้นบ่ได้กิ๋นเปื้อมัวเมา เปิ้นกิ๋นเปื้อประทังชีวิตหื้อรอดวันๆ เต้านั้น กิ๋นไปเปื้อบำรุงก๋ายาของเฮา แขวขอมีแฮงก๋ายแฮงใจ๋ เอาหน้าเป๋นไป บ่ได้มาคำนึงว่าต้องครบห้าหมู่ บ่สน ครับ อาจ๋ารย์ บ่สน ไปก็ไป เข้าป่าไป กิ๋นไป อยากกิ๋นไป สมาร์ทว่ากิ๋นไปก็เต้านั้นนะครับ มันก็เต้านั้น ก็ไปวันๆ นึ่ง มาคำนึงมาถาม เอ้อ ต้องห้าหมู่นะ มันถูกสารอาหารนะ โอ้ มันได้กิ๋นแล้ว อาจ๋ารย์ ได้กิ๋นแล้ว น้ำก็ต้องเอามานั่นเนาะ ต้องมี อย. ต้องมีอะไรอย่าง มีแล้วครับ มีแล้ว อันนั้นบ่ได้คำนึงละ ใช่ ใช่ ถ้ากิ๋นน้ำ มันน้ำอยู่มันสะอาด บ่มีไว้เสียงไว้เต้าเนี่ย ได้กิ๋นอื้ออดแน่ๆ อาจ๋ารย์ ครับ อด น้ำ สมัยก่อนนี่ยังมีน้ำบ่อเนาะ น้ำบ่อทราย ครับผม แต่เวลาเฮาไปเลี้ยงงัวเลี้ยงควายพระอาจ๋ารย์ เลี้ยงงัวเลี้ยงควายเนี่ย เฮาบ่ได้น้ำใส่ก๊อกไป มันลำบากพระอาจ๋ารย์ บางทีต้องกิ๋นน้ำห้อง ขนาดควายตี้ตวมน้ำอยู่ บางคนขุ่นมัวๆ อยู่อะ มันก็กิ๋นไปอันนั้น เฮาบ่ได้คำนึงว่าต้องไปสะอาดสะอ้าน ใจ้ คือเฮาคำนึงว่ากิ๋นไปเปื้อประทังความหิว แค่นั้นน่ะ นะ ชีวิตของคนอดีตนะ เปิ้นบ่ได้คำนึงว่าต้องมาสมบูรณ์สมบันแบบเฮาต้องถูก อย. ต้องมี อย. รับรอง ใจ้ครับ อย่างครูบาเจ้าศรีวิชัยก็เหมือนกั๋นนะ ก็ปาศรัทธาไปก็ถามว่าสมมุติว่า โอ้ย เจ้าสุเทพ มีไข้มาเลเรียนักเน่อ ห้ามบุกห้ามป่า มันก็บ่ใจ้ ครับ แต่ศรัทธานำหน้านี่ ไข้มาเลเรียก็บ่ได้เตื้อ เอาบ่อยู่ พระอาจ๋ารย์ ไข้ป่า ไข้ป่าเอาบ่อยู่แล้วครับ ครับ ตั้งตี้จะขึ้นไปนี่มันบ่ง่ายๆ นะ แล้วก็มีหิน มีอะหยัง ครับ สะปะครับ มันอุปสรรคต้องนัก เพราะว่าเอาง่ายๆ พระอาจ๋ารย์ครับ อย่างปราสาทพนมรุ้งของพระอาจ๋ารย์นะครับ ครับผม ถามว่าเครื่องไม้เครื่องมือสมัยนั้นมีก่อ ต้องมีรถแมคโครก่อ ต้องมีรถยกก่อ รถเครนก่อ ก็มีนะ เออ ณ ปัจจุบันนี้มีการคำนวณ มีรถเครนยก จ้วยยกอะ นะครับ เนี่ย เพราะฉะนั้นเฮาต้องถึงว่า เออ อย่างน้อย สมัยอดีตนี่ศรัทธานำหน้าแล้วปุ๊บนี่ อันนี้คือศรัทธาคือรถเครนเลย ผมว่าอย่างนั้นนะ ครับ สามารถยกได้หมดอะ อาจ๋ารย์ ครับ นำศรัทธาแล้วก็ขอพวกขึ้นไปแล้วเนี่ย มันจะปามีหินใหญ่ มีหินนั่นนะ เปิ้นเฮ็ดเยียะจาใดครับ อาจ๋ารย์ เยียะจาใดถึงจะผ่านต๋อนนั้นไปเนี่ย ส่วนมากพระอาจ๋ารย์ครับ เต้าประสบการณ์จริงๆ ตี้ผมเคยผ่านน่ะ มันจะจ้วยกั๋นงัดเอาไม้นะครับ เปิ้นฮ้องไม้ฮองใน ไม้เนาใน ไม้หยังก็แล้วแต่เปิ้นฮองอะครับ ไม้หมอนอะ ครับ เปิ้นจะหมอน หมอนแล้วก็จ้วยกั๋นปึ๊ดออก โดยมีแม่แรงนะครับอาจ๋ารย์ ครับ มีแม่แรงนี่ก็คือจ้วยกั๋นตัด จ้วยกั๋นเผี้ยว จ้วยกั๋นถาง ต้นไม้ก็จ้วยกั๋นถาง จ้วยกั๋นเผี้ยวเป๋นตาง ครับ แรกเริ่มเดิมทีพระอาจ๋ารย์ครับ คนเฮาสร้างตางนี่ ส่วนมากจะเป๋นตางเตียวคนก่อน ครับ อาจ๋ารย์สังเกตดูว่า ตางเส้นตางปัจจุบันเนี่ย ส่วนมากจะมีคนเดินไปล่วงหน้าก่อน แล้วก็หันฮอย หันฮอย แล้วก็ถึงจะพัฒนาต๋าม จะพูดเลยเนาะว่า เส้นตางบนดอย พระอาจารย์ครับ ว่าเส้นตางบนดอยนะ ครับ บนดอยนี่ผมมาสังเกตดูว่า ตั้งแต่อำเภอกระยาก็ดี อำเภอแม่แจ่มก็ดี อำเภอตี้ใก้เคียงก็ดี มันขึ้นไปได้อย่างใด เออ เฮาก็มาสังเกต โอ้ เมื่อก่อนนี่เป๋นตางเตียวคนไปหาของป่า และสุดท้ายก็นำเผี้ยวถางตางเตียวคนเหล่านั้นขึ้นไป หนตางดอยสุเทพก็น่าจะมีจาอั้น น่าจะมี หลังจากตี้สร้างพระธาตุเรียบร้อยแล้วปุ๊บก็คงจะปล่อยไว้พอสมควร แล้วก็มีคนเตียวไปไหว้สักการะอยู่ ต้านครูบาเจ้าศรีวิชัยก็เลยเผี้ยวต๋ามตางนี่ สมัยก่อนเนี่ยอาจ๋ารย์ สมัยบ้านตี้อาจ๋ารย์ว่ามาเนี่ย มันมีตางตี้เปิ้นเตียวเนาะ ตางตี้เปิ้นเตียวเนี่ย แสดงว่าตางเนี่ยมีคนเกยเข้าป่าหรือว่าใก้หมู่บ้านนะ หมู่บ้านตี้ ครับผม อันน่ะ ก็สันนิษฐานไว้ก่อนเนาะ ครับผม ในขณะนั้น แล้วก็ครูบาศรีวิชัยน่ะ ก็น่าจะนำขึ้นไปก่อน แล้วก็จะฮู้ว่าจะสร้างเจดีย์ แล้วก็จะสร้างพระธาตุเนี่ย น่าจะมีก๋านเนาะ ว่ามีก๋านงัด มีก๋านเผาป่า เผาอะหยังเนาะ เผาเปื้อตี้จะขึ้นไปได้ง่ายเนาะ ครับผม ตี้เป๋นอุปสรรคเป๋นอะหยังเนี่ย ครับ อันนี้แสดงว่าเนี่ย ความศรัทธาของญาติโยมนี่นะ ก็ตี้มาจ้วยก๋านขึ้นตางพระธาตุเนี่ย แสดงว่ามีความศรัทธาจะนักเนาะ ตี้จะสร้างพระธาตุเป๋นกู้บ้านกู้เมืองของพระธาตุของเจียงใหม่ต๋อนนี้นะ ครับ ครับผม ครับ ครับ ก็คืออย่างตี้ผมอู้นะ ว่ากว่าระยะตางนี่ ถ้าอู้เถิงว่าสมัยสงครามโลกครั้งตี้สองเนาะ ก๋านตี้สร้างตางเตียวต้องใจ๊ก๋ำลังคนเป๋นหลัก พระอาจ๋ารย์เนาะ ครับ โดยตี้บ่มีเครื่องไม้เครื่องมือ บ่มีเครื่องจักรมาจ้วยนะ แต่ว่าถามว่าถ้าเป๋นตางก๋านตี้เกณฑ์คนมาเนี่ย มันจะต๋ายเมื่อใด พระอาจ๋ารย์ ครับ แต่ทีนี้ต้านครูบาเจ้าศรีวิชัยของเฮานี่คือใจ๊ศรัทธานำหน้า ศรัทธาทุกคนเนี่ย ทุกคนมาเนี่ย จาวพุทธของเฮาเนี่ย เปิ้นก็ร่วมมือตวยนะ ร่วมมือในก๋านเผี้ยวก๋านถางก๋านหยังไป คือบางเตื้อก็พระหนุ่มเณรน้อย แม้แต่หลวงปู่ทองก็ยังมีส่วนร่วม พระอาจ๋ารย์ครับ หลวงปู่ทอง สิริมังคโลของเฮาเนี่ยนะ ต้านก็จะไปจ้วย ครับ ครูบาอภิชัยขาวปีนี่ก็มีส่วนร่วมนะครับ ยุคนั้นนะฮะ ไป นั่นคือ เอาต๋อนนั้น ถ้าเฮา สมัยก่อนนี่กะ ตันอยู่ครับ ตันครับ ครูบาเจ้าศรีวิชัยตันอยู่นะครับ เป๋น เพราะฉะนั้น เป๋นนี่กะ เป๋นพระน้อยกะ ต๋อนนั้นเป๋นเณรน้อยกะ น่าจะเป๋นหลอน น้อยนะครับ มันเป๋นเณรน้อยกะครับอาจ๋ารย์ เป๋นเณรน้อย หันภาพ ครับ คือต๋อนตี้ศึกษาดูภาพนะ ภาพตั้งก่อนยังมีอยู่นะ แต่ก็คือทำหื้อเฮาหันมาว่าปฏิปทาของครูบาอาจ๋ารย์นี่ เปิ้น ต้านจะสู้ด้วยความยากลำบาก แต่ก็บ่ละกองวินัยนะ บ่ละกองวินัย ครับ คือหมายถึงว่าเอาพระเจ้า พระพุทธ พระธรรม พระสงฆ์เป๋นตี้เปิ้ง เอา ครับ สิ่งตี้ยึดเหนี่ยวจิตใจ๋เป๋นตี้เปิ้ง หื้อจิตใจ๋มั่นคงบ่หวั่นไหว เพราะคนเฮานี่ ครับ อาจ๋ารย์ครับ ถ้าเฮาเกิดมาจาตินี้ เฮาบ่สั่งสม บ่สร้าง บ่เต๋ บ่แป๋งนี่นะ มันก็เกิดมาบ่ดาย บ่ดายต๋อนนั้น เหมือนเฮา ครับ ปัจจุบัน ถ้าเป๋นน้อยปัจจุบันอย่างพระอาจ๋ารย์ก็ดีเนี่ย ถ้าเฮาพัฒนาภูมิปัญญาของเฮา เฮาไปศึกษาต่อ เฮาก็อยู่ตี้เดิมนะ ครับ ภูมิจิตภูมิใจ๋ของเฮาก็คงจะอยู่ตี้เดิม ก็คือบ่มีก๋านพัฒนาขึ้น เนาะพระอาจ๋ารย์เนาะ นั่นก็คือ ครับ ก๋านสร้างบารมีนี่ยากก็ต้องทำ ลำบากก็ต้องทำ นั่นก็ ครับ ความเป๋นผู้นำนี่มันก็ต้องเข้มแข็ง มันก็ต้องมองเถิง ครับ ก๋านไก๋ว่า อนาคตข้างหน้าจะเป๋นอย่างใดเนี่ย เพราะฉะนั้นถ้าครูบาเจ้าศรีวิชัยนี่ ต้านจะมองก๋านไก๋ตวย ต้าน ครับ กึ๊ดบ่เหมือนคนอื่น ครับ เพราะกึ๊ดเหมือนคนอื่น คือเปรียบเทียบเหมือนพระเจ้า เจ้าชายสิทธัตถะนะพระอาจ๋ารย์เนาะ ครับ คือในสังคมขนาดนั้น ยุคนั้นเนี่ย มันคงจะต่อสู้กั๋นไม่ฮักอะ เพราะฉะนั้น ก๋านตี้จะ ครับ ตวยฮอยจารีตประเพณีแบบฮินดูกะพราหมณ์กะเนี่ย มันก็คงจะไปบ่รอด ครับ เฮาต้องแหวกแนวละ เฮาต้องหาแหวกแนว ก็คือเรื่องก๋านตี้จะทำอย่างใดดีล่ะ ตี้ตางเส้นนี้นี่มันสว่าง ตางเส้นนี้มันมั่นคง ตางเส้นนี้บ่ไปนรก ตางเส้นนี้จะทำหื้อเฮาเข้าสู่นิพพานได้เนี่ย องค์พระสัมมาเจ้าของเราก็เลือกตางเดินออกมาดีกว่า ครับ เฮาฟังหนัง เฮาฟังว่า อาจ๋ารย์ครับ เกยฟังสุภาษิตจีนมาก่อครับ ว่า ครับ ในเมื่อเฮาเตียวไปแล้ว เจอภูเขาลูกใหญ่ จะทำอย่างไร ครับ จะเตียวขึ้นเองก็ได้ ครับ นะครับ เตียวขึ้นเองก็ แต่มันยากลำบากมันซื่อ แล้วเฮาจะยกขาก็ ยกขาก็บ่ได้แน่ๆ เพราะฉะนั้นยกภูเขาบ่ได้ ยกดอยบ่ได้ เฮาก็ต้องอ้อมดอยกั๋นเนาะ ครับ ทันได้ก่อน ฉะนั้น เพราะฉะนั้นมาเปรียบเทียบดูว่า ครูบาเจ้าศรีวิชัยของเฮานี่มีอุดมการณ์ในการที่จะสร้างศาสนทายาท คือสืบสานเรื่องฮีตกองของท่านเนี่ย อย่างยาวนาน แล้วก็มองถึงว่าพระธาตุดอยสุเทพของเฮาเนี่ย เป๋นพระธาตุตี้คู่บ้านคู่เมือง ถ้าเฮา ครับ ถางไปอะหยังไปปุ๊บเนี่ย คนจะขึ้นไปกราบสักการะก็ยาก ครับ โดยเฉพาะไข้ป่ามันก็นัก พระอาจารย์เนาะ ครับ ผมก็มามองถึงว่า พออู้ถึงอี้ปุ๊บเนี่ย ธาตุหลวงจอมยอง เมืองยองก็เหมือนกั๋น ตางขึ้นไปก็ยาก ครับ แต่ ณ ปัจจุบันนี้คือแป๋งรถขึ้นไป คือมันก็คือว่า ในเมื่อคนเฮา หนึ่ง ศรัทธา สอง ความพร้อม ทุกอย่างตี้มันมีก็เริ่มพัฒนา เริ่มตี้จะหาแนวตางขยายเส้นตางตี้จะทำหื้อคนตังหลายขึ้นไปกราบสักการะได้ง่ายขึ้น ซึ่งปัจจุบันนี้พระธาตุเจ้าดอยสุเทพก็ดี พระธาตุเจ้าจอมยองก็ดีเนี่ย มันเป๋นตี้เปิ้งของจาวเมืองจาวพุทธของเฮา ใผไปใผมาก็ต้องกราบสักการะ ใผไปใผมาก็ต้องขึ้นกราบไปไหว้ แล้วก็แปลกอย่างนึ่งพระอาจารย์ครับ ถามว่าแปลกอย่างใด ครับ บนดอยพระธาตุทุกตี้ทุกแห่งเนี่ย อากาศจะเย็นพระอาจารย์ อากาศจะเย็น ครับ สุยๆ อากาศจะ ครับ สบายๆ อ่ะ อาจารย์ มันก็แปลกเหมือนกั๋นนะ เนาะ คือครูบาอาจารย์เมื่อก่อนนี่ท่านฉลาด คือท่านจะเอาของสิ่งศักดิ์สิทธิ์ตังหลายเป๋นตี้เปิ้งเนี่ยไปไว้ตี้สูง เพื่อต้องการตี้จะหื้อคนของเฮาเนี่ย ใจ๊ความเปียรของเฮาเดินขึ้นไปนะครับ เพราะว่า ครับ ประเพณีดอยสุเทพคือวันวิสาขบูชา เปิ้นจะมีก๋านเตียวขึ้นดอยนะครับ ครับ เตียวขึ้นดอยวันตี้ 14 ค่ำ 14 ค่ำก็ไปแจ้งเอา 15 ค่ำตี้บนดอย ก็ร่วมทำบุญกั๋นตักบาตรบนดอยปู้น อันนี้คือเป๋นฮีตตี้เปิ้นสืบสานกั๋นมา พระอาจารย์ครับ บางคนนี่นะอาจารย์นะ คณะศรัทธาเนี่ย เปิ้นก็เตียวขึ้นเนาะ เปิ้นบ่ว่าอายุเต้าใด 50 60 เนี่ย เปิ้นก็เตียวขึ้นด้วยความศรัทธาเนาะ บางคนเนี่ยอาจารย์นะ เปิ้นเตียว หมั่นเตียวเนี่ย เคยเจอเนาะ โยมต้านนึ่งเนี่ย อายุประมาณ 60 70 เนาะ ครับผม เปิ้นก็เตียวทุกวันทุกวันเลย โอ้โห แข็งแรง ก๋านเตียวขึ้น เตียวลง บางคนนี่นะ 60 ป๋ายเนี่ย ตี้เปิ้นอยู่ใก้ภูกระดึงเนี่ย ครับ เปิ้นก็เตียวขึ้น เตียวขึ้นไป เตียวขึ้นไปบ่ปอเนี่ย แล้วก็ฮับจ้างนะ ฮับจ้างเนี่ย แบกของ แบกอะหยังขึ้นไปเนี่ย สุดยอดเลยนะ ครับ ครับ แล้วอันเนี่ย ก็เลยว่า เพราะคนเฮาเนี่ย ถ้าเฮาได้เตียวก็ดี ด้วยความศรัทธาก็ดี หรือว่าร่างกายของเฮาเนี่ย ได้ทำเนาะ ได้ออกกำลังกาย ได้เตียวทุกวันเนี่ย มันก็จะเยียะหื้อร่างกายของเฮาเนี่ยแข็งแรงเนาะ เหมือนวันนี้เนาะ ได้ไปเนี่ย ไปตี้ชะอำนี่นะ ไปโยมยายเนาะ ครับ แม่ของแม่ทองเนี่ย 80 ป๋าย เปิ้นเตียวเนาะ ไปเจ๊าก็เตียว เตียวประมาณห้ารอบ ไปล่าแลงก็เตียวเนาะ ในส่วนนั้นนะ เปิ้นยังแข็งแรง ครับ หูอะหยังเปิ้นก็ยังได้ยิน ต๋าเปิ้นก็บ่ใส่แว่นอะหยังมา เปิ้นก็ ครับ ยังมองชัดเจน อันนี้แหละครับอาจารย์ว่า ถ้าเฮาได้เยียะอะหยังสักอย่างนึ่ง แล้วก็เยียะอันนั้นหมั่นเยียะเนาะ มันก็จะหื้อเฮาชำนาญเนาะ เหมือน ครับผม ลำดับแรกนี่ใจ๋ของเฮานี่ต้องมาก่อนนะ มาก่อน ครับ แล้วก็ศรัทธาเนี่ย ศรัทธาเป๋นตั๋วนำเนาะ เปิ้นว่า ถ้ามีศรัทธาแล้วเนี่ย แม้กระทั่งภูเขาทั้งลูกเนี่ย ก็แม้ตี้หลายคนคิดว่ามันไม่สามารถที่จะสั่นสะเทือนได้ แต่ว่าด้วยศรัทธาก็สามารถที่จะให้ภูเขาทั้งลูกนั้นสั่นสะเทือนได้ ครับ สาธุครับ ก็ อันนี้แหละ อย่างที่อาจารย์ว่าแหละ คือว่า ครับ หมายความว่าถ้าคนเฮานี่ได้ออกกำลังกายเคลื่อนไหว เคลื่อนไหวนี่ร่างกายของเฮานี่มันเลือดลมของเฮาจะเตียวดีนะพระอาจารย์เนาะ สังเกตดู ครับ วัน ผมตั้งแต่ผมไปอยู่เมืองยองเนี่ย 2-3 4-5 วันเนี่ย ไปอยู่ ครับ นี่สังเกตดูนะ จาวนาเปิ้นก็ตื่นเจ๊ามาก็เข้านา บ่ได้กึ๊ดหยังสักอย่างครับ ปลูกนา ครับ ดำนาไป โดยตี้มันก็ วันนี้ ข้าต้องหาเงินได้เต้าใด บ่กึ๊ดละครับ ครับ บ่กึ๊ด วันนี้ข้าเป๋นหนี้เต้าใด บ่กึ๊ดครับ ข้าจะต้องใจ๊หนี้เต้าใด บ่กึ๊ดครับ ครับ แต่กึ๊ดอย่างเดียวคือปลูกนา จิตใจ๋จดจ่อปลูกนา ปัจจุบันนี้หมายถึงว่าค่าแรงในก๋านจ้างมันแปงขึ้น แปงขึ้น หมายถึงว่า ครับ ภาคข้าวตอนนึ่ง 7,000 จ๊าด อาจ๋ารย์ มันเริ่มขยับสูงขึ้น แต่ว่าก็มองหันดีทันทีว่า จาวบ้านเริ่มบ่เอาตวยแล้ว พระอาจ๋ารย์ คือ ครับ หมายถึงว่าต๋อนนี้มาเอาแฮงกั๋นละ มาเอาแฮง คือหมายถึงว่า มันอย่างใดอะ มันแปงขึ้น แปงขึ้นนี่ คนตี้บ่มีก็ลำบาก พระอาจ๋ารย์ ครับ คือบางทีเฮาเอาเงินเป๋นหลักก็หมายความว่า กูมีเงินก็จะจ้างเอา จ้างเอา จ้างเอา แต่บ่ได้คำนึงถึงผลเสียต่อสังคมอะ มันอันตรายนะ ตรงนี้เพราะฉะนั้นปัจจัยเฮาต๋อนเนี้ยคือ มันมีเนี่ยไปเบียดเบียนคนอื่นก็บ่ดี บ่ถูกต้อง พระอาจ๋ารย์เนาะ ครับ คือหมายความว่าตั๋วเองมีก็จะไป คืออยากได้คนอะ อยากหื้อนาตั๋วเองแล้วไวๆ ก็ไปจ้างคนอื่นแบบอัพราคาขึ้นน่ะ อัพราคาขึ้นนี่ เดี๋ยวนี้มันสังคม โครงสร้างสังคมเสียแล้วล่ะ พระอาจ๋ารย์ ครับ บ้านเมืองก็เริ่มไปหมด ก็ฉะนั้นก็คือมีจาวบ้านจาวจองก็เลยเริ่มหันมาเอาแฮงกั๋น ใผปลูกนาตี้ไหนก็ไปเอาแฮงกั๋นหมด ก็อันนี้คือเป๋นผลดี เพราะว่าอดีตก็เป๋นจาอี้แล้ว อดีตของคนเมืองยองก็ดี เจียงตุงก็ดี เปิ้นเอาแฮงกั๋น เอามือกั๋น ครับ ปลูกข้าวปลูกนา เติกนาก็เอาแฮงกั๋น แต่พอมีทุนนิยมเข้ามาเนี่ย เอาทุนนิยมเป๋นใหญ่ปุ๊บ มันบ่ไหวแล้วต๋อนเนี้ย เพราะว่าเงินมันหายาก เศรษฐกิจก็บ่ดี ครับ ก๊าขายก็บ่ได้ แล้วเงินก็อัพขึ้น อัพขึ้น แล้วคนตี้เปิ้นมีก็เอี้ย ก็เดือดร้อนกั๋น เพราะฉะนั้นคือก๋าน คือผมบอกเลยว่า โดยมากคนตี้ทำไป คนบ่กึ๊ดเถิงตรงนี้ ตรงนี้หรอก บ่กึ๊ดเถิงระยะยาว แต่ว่ากึ๊ดเอาเฉพาะตั๋วเองหื้อมันแล้ว แต่คนอื่นเดือดร้อนทั้งหมดเลย ก็ 2-3 วันก่อน ก่อนจะปิ๊กมาก็ เออ ดีลูก โห กึ๊ดว่าดีนะ เพราะว่ามันหมายความว่า เออ อย่างน้อยพวกศรัทธาของเฮายังมาหันหน้ามาสามัคคีกั๋น บ่จ้าง บ่จ้าง ครับ จ้วยกั๋นเอาดีกว่า จ๊าจ้างมัน ครับ นะครับ ได้กิ๋นแน่ๆ ข้าวนั่นได้กิ๋นแน่ๆ เรื่องปลูกข้าวนะ แต่ว่าเฮาเอาเงินทองไปปุ๊บ สมมุติว่าเฮามีไปยืมเปิ้นมาเหรอ พระอาจ๋ารย์ มันก็เป๋นหนี้เปิ้นขึ้นมา มันจะม่วนก่อ มันก็บ่ม่วนนะ เพราะฉะนั้นก็ โครงสร้างสังคมนี่ควรตี้จะมองเถิงความเป๋นอยู่ของเฮาอะ จะทำหื้อเฮาอยู่แบบมีความสุขกายสบายใจ๋ โดยตี้บ่ต้องเป๋นหนี้ ปลูกนาแล้วบ่ต้องไปกึ๊ดนัก เดี๋ยวนี้ปลูกนาแล้วก็สบายใจ๋ สบายใจ๋ ต๋อนนี้ก็หันเข้าปลูกนา แต่โดยมากปัจจุบันคือใจ๊ควายไถ ใจ๊ควายเหล็กไถหมดแล้วอาจ๋ารย์ ควายแต๊ๆ บ่มีละ ควายแต๊ๆ สบายปัจจุบันน่ะครับ เมื่อก่อนนี้เปิ้นบอกว่าแมงจั๊กจั่นฮ้องมาเมื่อใดน้ำต๋าควายตกเหรอ อาจ๋ารย์ ครับ เพราะหยัง เพราะว่าจั๊กจั่นฮ้องมานี่เถิงเวลาทำนาแล้ว กูต้องมาถูกแตงดังแล้ว แล้วก็ต้องไถนาทำงานหนักแล้วเนี่ย บางทีไถไปไถไปนี่บ่าควายมันถลอกอาจ๋ารย์ ครับ เนี่ยผมว่าก็ต้องหาวิธีแก้ เพราะ ณ ปัจจุบันนี้งัวควายสบายเลย ครับ บ่ต้องตื่นเจ๊านะครับ ครับ ต๋อนนี้ก็หายไปเนาะ คล้ายๆ ว่าเฮาบ่ค่อยได้ใจ๊ได้หยังเนี่ย มันความสูญพันธุ์อะหยัง มันก็บ่ค่อยมีเนาะ เหมือนควาย เหมือนอะหยังเนี่ย ครับ มันก็ดีคนละอย่าง ครับ อาจ๋ารย์ ถ้าใจ๊ควายธรรมชาติยังอยู่ แต่จ๊า ครับ ก็เอ็นดูสัตว์ตวยเนาะ เพราะคือเมื่อก่อนนี่เปิ้นไถนาอาจ๋ารย์ เวลาไถไปปุ๊บแมงดาก็มี ก็เก็บแมงดาใส่หมวง ครับ ครับ เวลาก๊าวนาก็ดี เติกนาก็ดี มันมีป๋าก็เอาป๋าใส่หมวง แต่ในปัจจุบันนี้ ครับ รถไถ ทำไมว่า ถามว่ารถไถทำไมมันดีๆ ครับ แต่ก่อนน้ำมันหยดตกนา กุ้งหอยปูป๋าหายแซบหมดอะ พระอาจ๋ารย์ ต๋อนนี้กะ หายแซบหมด โอ้ ครับ กุ้งหอยปูป๋าหายหมดอะ ก็ เออ มันก็ต่างกั๋น แต่ว่ามันก็สะดวกเนาะ พระอาจ๋ารย์เนาะ สะดวกรวดเร็ว โดยตี้บ่ต้องตื่นเจ๊า ถ้าต๋อนเฮาไถนาต๋อนตื่นเจ๊า มันต้องตื่นเจ๊าโลด ตี 2 ตี 3 ต้องตื่นแล้วโลด กว่าแล้ว พระอาจ๋ารย์ เพราะถ้าไถนาควายมันจะฮ้อน แต่ ณ ปัจจุบันนี้รถไถก๋างวันก็ไถตักๆๆๆ น่ะ สบายนะครับ เพราะฉะนั้น ครับ สัตว์สิ่งของปัจจุบันนี้ โอ้ สบาย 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 เออ เลี้ยงไป เลี้ยงขายเนี่ยครับ เป๋นเศรษฐกิจไปนะครับผม เป๋นก๋านแข่งขัน แข่งขันกั๋นเนาะอาจ๋ารย์เนาะ ครับผม เพราะว่าต๋อนเนี้ยต้องมีความรวดเร็ว แล้วก็มีความสมบูรณ์ ครับ บางเตื้อก็ใจ๊อะหยังก็ได้ตี้มันรวดเร็ว แล้วก็ บางเตื้อเนี่ย เฮาก็ใจ๊สารเคมีพ่อง แล้วก็อะหยังพ่องมาจ้วยเนาะ ครับ ทำหื้อเฮาเนี่ย เป้าหมายของเฮาก็คือมูลค่ามากกว่าคุณค่านะ มูลค่า ครับ ว่าจะขายได้จาใดก็เยียะหื้อเปิ้นเนี่ย ขายเนาะ ตี้ ครับ เม็ดข้าวสมบูรณ์งามๆ ครับ เนาะ ครับ แต่ว่าเฮาบ่ได้นึกเถิงคุณค่านะ คุณค่าว่า มันทำลายร่างก๋ายเฮาก่อ หรือว่าหยังก่อ ต๋อนนี้เป๋นผักก็ดีเนาะ เป๋นหยังก็ดีนะ ก๋านซื้อก๋านขายกั๋นอย่างนึ่ง ส่วนมากจะไปเน้นมูลค่ามากกว่าคุณค่านะ นี่ก็จะ คืออาจ๋ารย์ครับ ตี้จริงแล้ว สังคมแบบฉานเฮาเนี่ย ถ้าเฮากึ๊ดดีๆ นะ ผมว่าเป๋นสังคมตี้สงบสุขนะ คือผักไม้ไส้คือแวดล้อมต๋ามตั๋วอยู่แล้ว ต๋ามตั๋วอยู่แล้ว คือบ่จ๋ำเป๋นต้องไปซื้อผักกูดก็ดีนะครับ หน่อไม้ไส้เครือต่างๆ นานา มันมีหมดอะครับ อย่างตี้ผมไปเนี่ยคือ มีหน่อนางเมานะครับ ผมไปหาป่ามา ครับ ต๋องกล้วย ก็ไปหาป่ามา บ่ต้องซื้อนะครับ ครับ แล้วแต่ว่าเฮาต้องจ่ายค่าแฮงหน่อย เพราะว่าค่าแฮงต้องจ้างคนไป จ้างคนไปหามา ครับ หน่อข่า ครับ หน่อกก หน่อแลน หน่อไร่ ต้องไปหามา ก็อันนี้คือสังคมตี้แบบบ่ต้องใจ๊ต้นทุนนักอะ แต่อยู่กิ๋นสบาย ครับ เห็ดปัจจุบันเนี่ย เห็ดแดงก็ดี เห็ดตองแห้ง ก็เข้าป่าก็ไปหามาได้สบายๆ โดยตี้บ่ต้องไปซื้อว่า ต้องไปขอซื้อเห็ดเน่อจากป่าจากเขา บ่ใจ้ แต่ทุกคนเข้าไปก็คือใจ๊ร่วมกั๋น แต่ปรากฏว่าเอาตรงนั้นมาเป๋นมูลค่า คือหมายถึงว่ามาแปลงหื้อมันเป๋นมูลค่า เอาเห็ด ครับ ธรรมดาเป๋นมูลค่า อันนี้คือ ตี้จริงแล้วเฮาได้ มีแต่ได้กับได้กับธรรมชาตินะอาจ๋ารย์ มันก็ ครับ เฮาได้กิ๋นได้อยู่ก็ธรรมชาติสร้างหื้อเฮาแล้ว แต่ ครับ เฮาก็บ่ฮู้จักคุณค่าธรรมชาตินี่สิ นี่อันตรายนะ ครับ ครับ ชอบทำลาย อย่างเจ้า ชอบทำลาย ชอบพ่นยา ชอบอะไรต่างๆ นานาเนี่ย คือทำเมื่อ เปิ้นว่าตัดอู่ข้าวอู่น้ำตั๋วเอง แทนตี้ ครับ จะข้ามน้ำไปปุ๊บก็ได้กิ๋น แต่ปัจจุบันต้องไปไก๋ๆ จะเยียะ มันก็ ครับ คือผลสะท้อนเข้ามานี่มันผลเสียกับตั๋วเฮานะ พระอาจ๋ารย์ มันได้ก็ ครับ จริง อย่างส่วนได้ก็จริง แต่ว่ามันได้เฉพาะตั๋วตนบุคคลเท่านั้น แต่เมื่อก่อนนี่ป่าไม้นาเฮาเข้าไปทุกคนล้วนได้ใจ๊ ไม้แห้งก็มาทำหลัวเนาะ พระอาจ๋ารย์เนาะ ครับ ใบไม้แห้งก็ก๋ายเป๋นเห็ด แล้วก็ ครับ ผลไม้ฤดูผลไม้สุก เฮาก็ไปเก็บมากิ๋น เฮาก็บ่ได้เสียตังค์เสียหยัง ผักกูด เฮาก็เด็ดมากิ๋นมาคั่วอะหยัง คือจริงๆ แล้วสังคมแบบนั้นน่ะ ผมว่า โอ้ มีความสุขตี้สุดละ ผมว่าอันนี้ ครับ คือสวรรค์มงคลเลยนะ เวลาผมไปอยู่นี่นะ อันนี้แหละ ครับ คือสวรรค์มงคล เพราะต๋อนผมมาอยู่นี่ผมบ่ได้เนี่ย ผมบิณฑบาตฉันมื้อเดียวอะ ฉัน ครับ โอ้ย จบละครับ บ่ได้กึ๊ดหยังนักละ คืออ่านหนังสือ เดินจงกรม นั่งภาวนาไป มีโอกาสก็ทำไป ครับ อันนี้คือสวรรค์ชัดๆ เลยผมว่านะ สวรรค์ตี้ ครับ ตี้หาหยังเปรียบเทียบบ่ได้อะ คือบ่ต้องไป ครับ โหยหา บ่ต้องไปดิ้นรนต่างๆ อันนี้ผมเนี่ย โอ้ สุดยอดละ ผมจะครับ ครับ ก็อันนี้เนาะ โห เวลาเฮาก็ผ่านมา เมินแล้วเนาะ อันนี้ก็แล้วแต่สังคมเนาะ พระอาจ๋ารย์เนาะ สังคมมันแตกต่างกั๋น ครับ เฮาจะไปเยียะอันนี้บ่ดี อันนั้นบ่ดี มันก็ มันคนละสังคมเนาะ บางเตื้อนี่ บางสังคมนี่ เปิ้นก็มีความฟ้าวไปเยียะก๋านเยียะงานเนาะ ครับผม ความรวดเร็ว ความอะหยังเนี่ย แต่ต๋อนนี้นะ บางเตื้อก็เปิ้นก็หันมาผ่อสุขภาพนะ ผักออร์แกนิกก็ดี อะหยังก็ดีเนาะ ครับผม เป๋นก๋านขายเป๋น ครับผม หลายๆ อย่างเนาะ ก่อนนี้ก็เป๋นตังใดก็ดี ตังนั้นก็ดี ถ้าเป๋นไปได้เนาะ เฮาเป๋น ฮักษาสุขภาพ หรือว่าเป๋นระยะยาวเนาะ มันก็จะดีเข้ากับตั๋วเฮานะ ในวันนี้นะ ก็เฮาได้อู้จ๋ากั๋นนะ เรื่องของครูบาศรีวิชัยเนาะ ครับ ครูบาศรีวิชัยว่ามีก๋านสร้างบารมีจาใดพ่องนะ แล้วก็เฮาก็ได้มาโยงนะ ก่อนตี้ตังเจียงใหม่ก็ดี ศาสนาตังเจียงใหม่เนี่ย เข้าไปสู่ตังเจียงตุงเมืองยองได้จาใดนะ แล้วก็ความเป๋นมาตี้อาจ๋ารย์วรเชษฐ์เปิ้นได้ไปจัดงานเนาะ ตี้เมืองยองเนาะ แล้วก็มีพระเถรานุเถระตังหลายนะ ตังล้านนาเนาะ เจ้าคณะจังหวัดละปูน ครับผม ครับอาจ๋ารย์ ครับผม ได้เป๋นประธานนะ ได้ไปจัดงานตี้เมืองยอง แล้วก็ได้อู้เถิงเนาะ หัวความตี้ครูบาศรีวิชัยได้นำศรัทธาจัดขึ้นดอยสุเทพ แล้วก็เมืองยองเนี่ย มีความศรัทธาจาใดเนาะ ของพระธาตุตี้เปิ้นจะสร้างขึ้นมานี่นะ ด้วยก๋ำลังของตน แล้วก็เฮาก็ได้อู้กั๋นนะ เถิงเรื่องของก๋านธรรมจาติเนาะ ธรรมจาติว่าก๋านตี้เฮา วิถีจีวิตเนาะ ตี้เป๋นเกษตรกรรมตังเมืองยองก็ดี ตังใดก็ดีนะ ตี้เปิ้นอยู่นั่น ว่าถ้าเฮามาดูแลแล้วก็ต๋นโตจาใดก็ดีตี้เป๋นธรรมจาติเนี่ย มันก็น่าจะดีต่อต๋นโตของเฮาตวยนะ เพราะฉะนั้นในเวลานี้เนาะ ก็ได้เวลาพอสมควรแล้วนะ ครับผม ก็ขอขอบคุณนะ พระอาจารย์วรเชษฐ์นะ ตี้เฮาได้มาอู้จ๋ากั๋นในวันนี้ครับ ครับ ได้มาอู้จ๋ากั๋นในวันเสาร์นี้ นิมนต์ครับ นิมนต์มาอู้กั๋น แล้วก็ ได้ครับ ขอขอบคุณนะ ตี้ครูบาอาจ๋ารย์เนาะ ตี้มาผ่อตางออนไลน์ก็ดี แล้วก็ตางสถานีวิทยุก็ดีนะ แล้วก็ญาติโยมตังหลายตวยนะ ตี้อยู่ตางสถานีวิทยุเนาะ แล้วก็ตางธรรมะออนไลน์แห่งนี้นะ เฮาก็จะได้มาปะกั๋นนะ ทุกวันเสาร์ ทุกวันเสาร์เวลา 2 ทุ่มถึง 3 ทุ่ม 20 นาฬิกาถึง 21 นาฬิกาเนาะ ครับ ครับ วันนี้ก็ขออนุโมทนาเนาะ กับต้านตังหลายตวยนะ ก็ขอหื้อพระอาจ๋ารย์ครับ ได้อวยพร แล้วก็ได้ปิดรายก๋านในวันนี้ครับ สั้นๆ ครับ สาธุครับ ก็เป๋นบุญแถมวันนึ่ง ตี้ได้มาปบมายา มาเจอกั๋น ก็ด้วยบุญกุศลตี้เฮาต่างคนต่างสั่งสมบารมีมา โยมก็เหมือนกั๋น ก็สร้างความดีไปเรื่อยๆ พระเจ้าพระสงฆ์ของเฮาก็ต้องเป๋นผู้นำจิตวิญญาณ นำปาญาติโยมตังหลายเข้าสู่กระแสธรรมมากขึ้น ด้วยบุญกุศลญาติโยมตังหลายตี้สั่งสมมา ก็ขอทุกท่านจงมีความสุขความเจริญ คิดสิ่งใดปรารถนาสิ่งใดก็ขอทุกท่านจงมีความสมดังความคิดนั้นทุกอย่างทุกประการทั้งปวงด้วยเทอญ สาธุครับ สาธุ สาธุครับ ก็วันนี้ก็ลาไปก่อนนะ ท่านผู้ชม ปะกั๋นใหม่ในวันเสาร์หน้าครับ เจริญพรทุกๆ ท่านครับ